ނިލަންދެއަތޮޅު އުތުރުބުރީ ނިލަންދޫ ކައުންސިލް އިދާރާ، ފާފް ނިލަންދޫ، ދިވެހިރާއްޖެ. 2024 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓް. 2024 ވަނަ އަހަރު މި ކައުންސިލަށް ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީ، ދައުލަތުން ލިބޭ ހިލޭ އެހީ ނުވަތަ ބްލޮކް ގްރާންޓްގެ ގޮތުގަ 10,824,362 ރުފިޔާ ލިބޭނެ ކަމަށް ލަފާކުރެވޭ. މީގެ އިތުރުން ކުނި ފީގެ ގޮތުގަ 750,000 ރުފިޔާޔާ، އިމާރާތު ކުލީގެ ގޮތުގަ 297,960 ރުފިޔާޔާ، ރުއްގަނޑު ކުލީގެ ގޮތުގަ 124,000 ރުފިޔާޔާ، އެއްގަމާ ކަނޑު އުޅަނދު ފަހަރުގެ އަހަރީ ފީގެ ގޮތުގަ 75,000 ރުފިޔާޔާ، ބިމު ކުލީގެ ގޮތުގަ 325,200 ރުފިޔާޔާ، އައްޑަނި ވިޔަފާރީގެ ފައިދާގެ ގޮތުގަ 825,256 ރުފިޔާޔާ، ހިލޭ އެހީދޭ އެކި ފަރާތްތަކުން ލިބޭނެ ކަމަށް ލަފާކުރާ 156,000 ރުފިޔާޔާ، އެހެނިހެން ގޮތްގޮތުން ކައުންސިލް ލިބޭނެ ކަމަށް ލަފާކުރާ 50,000 ރުފިޔާޔާ، މި ހިނގާ 2023 ވަނަ އަހަރުގެ ބަޖެޓް ބާކީ ގޮތުގަ ލިބޭނެ ކަމަށް ލަފާކުރާ 450,000 ރުފިޔާޔާއެކު، ޖުމްލަ 13,878,778 ރުފިޔާ 2024 ވަނަ އަހަރު އާމްދަނީ ގޮތުގަ ލިބޭނެ ކަމަށް ލަފާކުރެވޭ. 2024 ވަނަ އަހަރު ހިނގާނެ ކަމަށް ލަފާކުރާ ޚަރަދު. ކައުންސިލް އިދާރާގެ އެތެރޭގަ މަސައްކަތްކުރާ ކައުންސިލް މެމްބަރުންނާ މުވައްޒަފުންގެ މުސާރައާ އިނާޔަތްތަކުގެ ގޮތުގަ 7,891,978 ރުފިޔާ 40 ލާރި ހިނގާނެ ކަމަށް ލަފާކުރެވޭ. މީގެ ތެރޭގަ މިސްކިތުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މުވައްޒަފުންގެ އިތުރުން އިޖްތިމާޢީ މަރުކަޒުގެ މުވައްޒަފުން ހިމެނޭ. އަދި ހަމައެހެންމެ މި އަދަދުގެ ތެރޭގަ މި މުވައްޒަފުންގެ ޕެންޝަން ވެސް ހިމެނޭ. މީގެ އިތުރުން އައްޑަނަ ތެޔޮ ފިހާރައިގެ މުވައްޒަފުންގެ މުސާރައިގެ ގޮތުގަ 851,960 ރުފިޔާޔާ، ކައުންސިލް އިދާރާގެ ހިންގުމުގެ ޚަރަދު ގޮތުގަ 1,801,000 ރުފިޔާ ހިނގާނެ ކަމަށް ލަފާކުރެވޭ. 2024 ވަނަ އަހަރު ކުރިއަށް ގެންދިއުމަށް ރާވާފައިވާ ޕްރޮގްރާމްތަކުގެ ހިންގުމުގެ ޚަރަދަށް ބަލާއިރު، އަސާސީ ޚިދްމަތްތަކާ ރަށްވެހި ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށް 328,000 ރުފިޔާ ހިނގާނެ ކަމަށް ލަފާކުރެވޭ. މީގެ ތެރޭގަ ރަށުގަ އުފެދޭ ކުނި ރަށުން ބޭރުކުރުމާ، މަގުތަކަށް ފަސްއަޅާ އެއްވަރު ކުރުމާ، މިސްކިތްތައް މަރާމާތު ކުރުމާ، އިޖްތިމާޢީ ސަރަހައްދުތަކާ މަގުގޯޅިތައް ސާފުކުރުން ހިމެނޭ. އިޖްތިމާޢީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށް 793,300 ރުފިޔާ ހިނގާނެ ކަމަށް އަންދާޒާ ކުރެވޭ. އަމާން ވެއްޓެއް ގާއިމް ކުރުމާ ގާނޫނީ ހުކޫމަތް ދެމެހެއްޓުމަށް 46,500 ރުފިޔާ ހިނގާނެ ކަމަށް އަންދާޒާ ކުރެވޭ އިރު، ފެންވަރު ރަނގަޅު ތައުލީމާ ހުނަރު ތަރައްގީ ކުރުމަށްޓަކާ 179,000 ރުފިޔާ ހިނގާނެ ކަމަށް ލަފާކުރެވޭ. ސިއްހަތު ރަނގަޅު ދުޅަހެޔޮ ދިރިއުޅުމެއް ގާއިމް ކުރުމަށްޓަކާ 89,500 ރުފިޔާ ބަޖެޓް ކުރެވިފައިވާއިރު، އިޤްތިޞާދު ކުރިއެރުމާ ވަޒީފާ އިތުރު ކުރުމަށްޓަކާ 202,500 ރުފިޔާ ޚަރަދުވާނެ ކަމަށް ލަފާކުރެވޭ. މީގެ އިތުރުން ސަގާފަތާ ތަރިކަ ރައްކާތެރިކުރުމަށްޓަކާ 68,000 ރުފިޔާ ޚަރަދު ކުރުމަށް ޕްލޭން ކޮށްފައިވާއިރު، ވިލުންތެރި މުޖްތަމަޢެއް ކަށަވަރު ކުރުމަށްޓަކާ 40,200 ރުފިޔާ ޚަރަދުވާނެ ކަމަށް ލަފާކުރެވޭ. މީގެ އިތުރުން ހިންގުން ހަރުދަނާ ކުރުމާ އިދާރީ ކަންކަން ބެލެހެއްޓުމަށްޓަކާ 376,000 ރުފިޔާ ހިނގާނެ ކަމަށް ލަފާކުރެވޭ. 2024 ވަނަ އަހަރުގެ ބަޖެޓްގެ މައްޗަށް ކުރު ގޮތަކަށް ބަލާއިރު، 2024 ވަނަ އަހަރު މި ކައުންސިލަށް ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީގެ ޖުމްލަ އަދަދަކީ 13,878,778 ރުފިޔާ. މިގޮތުން ބްލޮކް ގްރާންޓުން ކުރުމަށް ނިންމާފައިވާ ޚަރަދުތަކުގެ ޖުމްލަ 10,060,978 ރުފިޔާ 40 ލާރިއަށް އަރާއިރު، އާމްދަނީގެ ޚަރަދުގެ ޖުމްލައެއް ގޮތުގަ 3,291,960 ރުފިޔާ ޚަރަދުވޭ. އެހެންކަމުން 2024 ވަނަ އަހަރު ޚަރަދުވާނެ ކަމަށް ލަފާކޮށްފައިވަނީ 13,352,938 ރުފިޔާ 40 ލާރި. މިއާއެކު 2024 ވަނަ އަހަރުގެ ބަޖެޓުން 525,839 ރުފިޔާ 60 ލާރި ބާކީ ކުރެވޭނެ ކަމަށް ލަފާކުރެވޭ.